যে জিনিস লইয়েরে এতদিন নিজর বুকর মইধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাইয়ে দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আর একজনরে। হঅ দে ইবারে কেন ন ধর? কিরে, এতদিন মাইনষরে বুঝাইয়ে দে কি? অনে মজলুম আছিলেন, আমলর আল্লায় বিচার গরি গিয়ে, সামনে আল্লায় সামনে আরো বিচার গরিবো, আইন অনর হাতত তুলি ন লইবেন, অনে নিজে জালেম ন বইল্লেন। খুব সতর্কতার সহিত চলাফিরা গরিবেন। এতল্লা হঅদ্দে, হডে কলেজ ভার্সিটির সব ফোয়া এক্কান দিয়েরে, এত্তর মুসিবত কেনে দূর গরি, ইন ফাঁচ ছয় জনে গরি গিয়ে দে ন। ইন তো 5 মে অইতে চোগর ফানি শুরু অইয়ে। দীর্ঘ 15 বছর ফইয্যন্ত জুলুমর যেত্তে নাকি মজলুমর আহাজারি আল্লার হাঁছে ফোঁইছ্যে গই। আল্লাহ হঅদ্দে, আবরাহা বাদশার যেভাবে নাকি জুলুমর যেত্তে নাকি মেয়াদ শেষ অইয়ে, শেষ পর্যায়ে গিয়ে, আঁই ফাকওয়ালা আবাবিল ফাঠাইয়েরে, আঁই আবরাহারে ধ্বংস গরি, ইয়ো যেত্তে জুলুমর একেবারে শেষ পর্যায়ে ফোঁইছ্যে, ফাকছাড়া আবাবিল ফাঠাইয়েরে এই জুলুমর প্রত্যাখ্যান গরি। ইন হনো ব্যক্তির উঅর ন, ইন আল্লায় দান গরি গিয়ে দে। এই ইয়ান বুঝা ফরেদ্দে। যে আল্লায় আঁরারে দান গরি গিয়ে, এই আল্লাহ ইবারে যদি খুশির ঠেলার মইধ্যে ভুলি গিয়ে গই দে অয়, মজলুম আছিলাম দুন, যদি এহন আবার নিজে জালেম বনি গিয়ে গই দে অয়, সামনে অইত ফারে প্রাইমারি স্কুলর ছাত্র দিয়েরে আঁরারে আবার আল্লায় মজলুম বানাই দিবো। চলাফিরা গইত্তে খুব হুঁশিয়ার, সতর্কতা অবলম্বন গরা ফরিবো। আঁর দ্বারায় যেন নিরীহ মানুষ হষ্ট ন ফায়, সাধারণ মানুষর জানমাল যেন আঁর দ্বারায় ক্ষতি ন অয়, ইয়ান খুব সজাগ থাকা ফরিবো। কিয়া? সাধারণত বিজয়ী জাতি আনন্দ উল্লাসর মইধ্যে ফরিয়েরে মানবতা ফইয্যন্ত ফরাই যায়। অথচ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ের পরে যে আচরণ গরি গিয়ে, আঁরাত্তুন এই মন মানসিকতা রই যায় গই। আর নইলে তারা এবং আঁরার মাঝখানে পার্থক্য কি? একই ইম দে না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে মক্কা বিজয়ের দিন সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, মানুষ অলরে ক্ষমা গরি দিয়ে, ক্ষমা গরি দিয়ে। ইয়ানই তো আল্লার পয়গম্বরর আদর্শ। যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে, আল্লাহ শাস্তি দুনিয়ার মইধ্যে দিয়েরে দেহায়। কিয়ল্লা দে দে? তামাম পৃথিবীর মানুষরে এই শিক্ষা দিবল্লা, খবরদার, আলেম অলল্লা বেয়াদবি ন গরিবা। বেয়াদবি যদি গরি গিয়ো দে অয়, তুঁই কিছুদিন টিকিবা দেরি, বেশি দিন ন টিকিবা। আঁই এক্কান হতা আমি হই, এগজা হই, ইয়ে হইতে নই, আগে হইতে হই হই আইতে, ওয়া, সংখ্যায় বেশ অইলে, শক্তিশালী বেশ অইলে বেশি দিন টিকে দে, এ হতা ভুল। হ্যাঁ, মানে, আঁই সংখ্যায় বেশি, বেশি দিন টিকিয়ুম না। আঁই শক্তিশালী বেশি, বেশি দিন টিকিয়ুম না। তো আল্লায় টিকাইলে টিকে দে। হ্যাঁ, আল্লায় মানুষর গালর ভিতর দাঁত হউয়া? কি গনা ফরিবো না, হঅ না, হউয়া? 32। দর নে নরম? দর। জিব্বা হউয়া? দর নে নরম? দাঁত সংখ্যায়ও বেশি, হঅ না, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও কম, আবার দুর্বলও বেচারা। দাঁতে হানে হনো ডইল্লা কুয়াইশা ফাইলে, ফাঁত গরি হঁঅর মাইল্লে চোগদি ফানি বাইর অই যাইবো। আর জিব্বার হাম কি? দাঁতর মইধ্যে এক্কান গুস্ত বাজিলে ইতে ঠেলি ঠেলি হনো মতে দাঁতরে ফরিষ্কার রাহা। চাই আখলাক জিব্বার। আচ্ছা, মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? কিয়া? সংখ্যা বেশ নয় নে? শক্তিশালী বেশ নয় নে? তো দাঁত কা ফরি যার গো? জিব্বা না ফরান আছিল? আল্লাহ হদ্দে বন্দা, তোরে ক্ষমতার মালিক বানাই, তোর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তোর আতত, বিচার বিভাগ তোর আতত, মন্ত্রণালয় তোর আতত, ইনত্তুন তুই অহংকারী ন বনিস, ডেইলি একবার আয়না উজু চা গই, তোর মুখর ভিতরে আঁই আল্লায় 32 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি, মরিবার আগে দাঁত বেগ্গুন ফালাই জিব্বারে রাহিয়েরে তরে আঁই এক হতার সবক দিই দে, তোর সংখ্যায় বেশি বলি, শক্তিশালী বেশি বলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইরে যাগই। আঁই আল্লায় যারে টিকাই, ইবা টিকিবো দে, এই ধারণার উঅর তুই আই যাগই। ইয়ান তরে আঁই বুঝাইয়ি, তুই ন বুঝস কা? ইয়ান তোরে মলই দি বুঝাইয়ি দে ন, তোর দাঁত দি বুঝাইয়ি দে। ডেইলি আয়না চস যে, বেরাশ গরি এন গরি আয়না চস যে, এক্কা গরি চিন্তা গরি নিবাস না। ক্ষমতার মালিক কেবলমাত্র হন? قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير। এতল্লাই আলেম অকলল্লাই ইজ্জতর মুআমালা গরি। ইবা যেই ঘরানার আলেম হোক না কেন, যেই মতাদর্শর আলেম হোক না কেন, ইবা একজন শরীয়তর আলেম। ইবারে ইজ্জত গরিবা, তামাম পৃথিবীয়ে তোঁয়ারে ইজ্জত গরিবো। আর যদি আলেমল্লা বেয়াদবি গরি গিয়ো দে, বেশি সময় ন লাগিবো। আল্লায় মুহূর্তর ভিতর কিছু সময় দের দিন, আল্লাহ দয়ালু দে তোরে সংশোধন গরিবার লাই। তারফরেও যদি তুই সংশোধন ন অস, আল্লাহ হদ্দে আঁই ধরিগিয়ুম দে, এন ধরা, ফিছে ফিরিত ফাইত্তি ন। আর কিয়র খবর লইত ফাইত্তি ন। ইন অইলদে আল্লাহর ওয়াদা। এতল্লা ভরসা, নির্ভর আঁরা গরিগিয়ুম দে হার উঅর? সেনাবাহিনীর উঅর? সমন্বয়ক ইতারার উঅর? কলেজর ফুয়ালর উঅর? না, না। হনো কিয়র উঅর নয় ভরসা। নোবেল প্রাপ্ত ব্যক্তির উঅর? নোবেল পুরস্কার পাইয়ে দে ইবার উঅর? না, না। وعلى الله فليتوكل المؤمنون। ইমানদারে ভরসা গরিবো দে কেবলমাত্র হার উঅর? আল্লাহর উঅর ভরসা গইল্লে লাভ কি? আফতরে ফথ বানাই তোঁয়ারে বাঁচাই লইবো। জিনিসর উঅর ভরসা গইল্লে, যিয়ানর উঅর ভরসা গরি গিয়ো, ইয়ানত ডুবাইয়েরে মারিবো দে। বুঝা? যিয়ান লইয়েরে এতদিন নাইস্যে, ইয়ানত্তু গ্রেফতার গরি ফেলাই দিবো নে। ইন ন বুঝত নে? যে জিনিস লইয়েরে এতদিন নিজর বুকর মধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাই দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আর একজনরে, হদ্দে ইবারে কেন ধর? কিরে, এতদিন মাইনষরে বুঝাইয়ি দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। কি হইয়্যে দে? আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইজ্জুম দে। নেত্রীর ব্যাপারে কিছু হইলে বরদাস্ত গরিত ন ফাইজ্জুম। আঁই যে কিয়া ওডা? হদ্দে আঁরা জানত্তুনও বেশ ভালোবাসি। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন ফারো ফান গরি গেইয়্যে দে। কিয়া? ইন আজিয়া ইন 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে দে, হদ্দে, কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তারা ন বুঝস, মাঝে মাঝে এইল্লা কিছু ঘটনা ঘটাই। যেনে কি করোনা দিয়েরে এক্কান বুঝাইয়্যে দে কিয়ামতর দিন কিয়ার কিয়া ন অইবো। এলাকা এক্কানত করোনা ফাআ গিয়ে, আর কিয়া গেইয়্যে ন যায়। ইয়ে তুঁই যিবাল্লা ফুরা জীবন উৎসর্গ গরি দিয়ো, তোঁয়ারে ফেলাইয়েরে এক কিনারে দি গেইয়্যে দে, কি বুঝিলা দে? কিয়ামতর মাঠর মধ্যে আল্লায় যে হইয়্যে, ভাই ভাইয়ত্তুন দেই যাইবোই, মা ফোয়াত্তুন দেই যাইবোই, বাপ ফোয়াত্তুন দেই যাইবোই, বন্ধু বন্ধুত্তুন দেই যাইবোই, নেতা কর্মীত্তুন দেই যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দেই যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال سيدنا رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি আজিয়ার এই ইসালে সওয়াব মাহফিল উপলক্ষে পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই দ্বীনি ঈমানি কিছু আলোচনা গরনর ফুননর আল্লায় সুযোগ গরি দিয়ে, আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আজিয়ার এই মাহফিলর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, মঞ্চ উপবিষ্ট দক্ষিণ রূপকানিয়া জামে মসজিদের সম্মানিত খতিব, অত্র অঞ্চলের সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরত মাওলানা নুরুল কাদের সাহেব দামাত বারাকাতুহুমুল আলিয়া সহ অন্যান্য হযরত ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, বিশেষ গরি মাগরিবর ফরে অত্যন্ত গুরুত্বপূর্ণ বয়ান পেশ গরিগন আজিয়ার মাহফিলর অন্যতম মেহমান, বোয়ালহালী খরণদ্বীপ এমদাদুল উলুম মাদ্রাসার সম্মানিত পরিচালক হযরত মাওলানা আহমদ বিন সালাম সাহেব হাফিজাহুল্লাহ, মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে। পিতামাতার সন্তুষ্টিতেই আল্লাহ সন্তুষ্টি, পিতামাতার অসন্তুষ্টিতে আল্লাহ অসন্তুষ্ট। এই বিষয়রে সামনে রাহি কিছু হতাবাত্তারা হইবল্লাই বুলি আঁরে জিম্মাদারি দান গরি গিয়ে। সময়র স্বল্পতা, জ্ঞানর স্বল্পতা, আঁর মতো অযোগ্যই এই বিষয়বস্তুর হক আদায় গরি যথাযথভাবে অনরারে বুঝন্নান আঁর পক্ষে সম্ভব নয়। আল্লাহর হাছে তৌফিক চাইর, অনরাত্তুন দোয়া চাইর, আল্লাহ সংক্ষিপ্ত সময়ে এমন কিছু হতা হইবার এবং ফুনিবার সুযোগ গরি দোক, যিন হইয়া ফুনইয়া উভয় পার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর দুয়া আয়াত শরীফ তেলাওয়াত গরি। এই আয়াতসমূহর মধ্যে আল্লাহ পাক রব্বুল আলামিন সন্তান সন্ততি অলত্তুন মা বাফল্লাই কি আচরণ গরা ফরিবো দে, এ বিষয়ে দিক নির্দেশনা দিয়ে। যেহেতু মানুষ দুনিয়াত আইয়নর মাধ্যম, আল্লাহর ফরফর মাধ্যম অইয়্যে দে মা বাফ। পিতামাতার অনেক তিয়াগ তিতিক্ষা হষ্টের বিনিময়ে সন্তান দুনিয়ার মইধ্যে আগমন গরে। এতল্লাই আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদর এই আয়াত উনর মইধ্যে সর্বপ্রথম হইয়্যে দে আল্লাহর হকর হতা। 2 নম্বরত আল্লাহর হকর ফরফর হদ্দে মা বাফর প্রতি ভালো আচরণ গরন, মা বাফর প্রতি এহসান গরন। কিয়া? যেহেতু দুনিয়ার মইধ্যে মানুষ আগমন গরিবল্লাই বাস্তব মাধ্যম যদিও বা আল্লাহ, কিন্তু বাহ্যিক মাধ্যম অইয়্যে দে মা বাফ। আল্লাহ কোরআন শরীফর মইধ্যে বয়ান ফরমান, وقضى ربك ألا تعبدوا إلا إياه। ও আমার হাবিব, আমার বন্ধু, অনর উম্মত অলর হাছে এই মেসেজ, এই বার্তা অনে ফোঁছাই দঅন যে অনর রবে আল্লায় সিদ্ধান্ত গ্রহণ গরি ফেলাইয়্যে, চূড়ান্ত সিদ্ধান্ত, ফাইনাল ডিসিশন আল্লায় গ্রহণ গরি ফেলাইয়্যে। কি বিষয়ে? ألا تعبدوا إلا إياه। এক আল্লাহ ছাড়া পৃথিবীত আর হনকিয়ার গোলামি দাসত্ব গরা যাইতো ন। এবাদত, গোলামি কেবলমাত্র গরা যাইবো দে হার? আল্লাহর। আল্লায় যত নবী রসুল দুনিয়ার মইধ্যে প্রেরণ গরি গিয়ে, সমস্ত নবী রসুলর দাওয়াতর প্রথম পার্ট আছিল দে ইয়ান, উবুদুল্লাহ, উবুদুল্লাহ, বেক্কুন আল্লাহর একত্ববাদে বিশ্বাসী অই যঅগই। আল্লাহরে এক হিসাবে স্বীকার গরি, এক হিসাবে বিশ্বাস গরি, এক আল্লাহর এবাদতর মইধ্যে বেগ্গুন মগ্ন অই যঅগই। যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত নবী রসুল বেগ্গুনর দাওয়াতর প্রথম পার্ট আছিল দে ইয়ান। কোরআনে মজিদর মইধ্যে আল্লায় ফিষ্টার ফর ফিষ্টা ইন বিভিন্ন নবী অলর কাহিনী, ঘটনা আল্লাহ কোরআন শরীফর মইধ্যে বয়ান গরি। এত্তুন 1 নম্বর অইয়্যে দে, সমস্ত নবী রসুল বেগ্গুন নিজ নিজ গোত্রর হাছে যাইয়েরে প্রথম দাওয়াত দিয়ে দে আল্লাহর একত্ববাদর, তৌহিদর দাওয়াত। এতল্লা কোরআন শরীফর বিষয়বস্তু ও তৌহিদ। কিন্তু তৌহিদ ইয়ান মাইনতো গেলে আরো হঠিন জিনিস মানা ফরে। তৌহিদ আঁরার হাছে ফোঁইছ্যে দে রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে, এই হিসাবে রেসালত মানা ফরে। এই তৌহিদ এবং রেসালতরে যারা মানিবো, ইতারাল্লাই আল্লায় জন্নতর ওয়াদা গরি। যারা ন মানিবো, ইতারাল্লাই আল্লায় জাহান্নাম ঠিক গরি রাইক্যে, ওয়াদ ওয়াইদ। ইন বেগ্গিনর হেডকোয়ার্টার, মেইন প্রধান কেন্দ্র অইয়্যে দে তৌহিদ। فإن التوحيد رأس الطاعة। এবাদতর মেইন অইয়্যে দে একত্ববাদ। উগ্গুয়া মানুষ যদি আল্লাহর একত্ববাদে বিশ্বাস ন গরি, হাজার রাকাত নামাজ ফরিগি, হাজার হাজার কুটি কুটি টিঁয়া আল্লাহর রাস্তাত দান গরিগি, হাজার হাজার রুজা থাইক্যে, যত এবাদত গরিবো গরক, ইবা যদি তৌহিদে বিশ্বাসী ন অয়, আল্লাহর একত্ববাদে যদি বিশ্বাসী ন অয় দে অয়, ইবার এবাদত ইন আল্লাহর হাছে গ্রহণযোগ্য অইতো ন। এতল্লা আল্লায় সর্বপ্রথম আয়াতর মইধ্যে হঅদ্দে, "ألا تعبدوا إلا إياه"। এক আল্লাহ ছাড়া পৃথিবীত আর হনিকিয়ার এবাদত গরা যাইতো ন। এবাদতর মানি কি? বিশ্ববিখ্যাত মুফাসসিরে কোরআন আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহি আলাইহি তার লিখিত তাফসির গ্রন্থ তাফসিরে মজহারিত এবাদতর মানি গরেদ্দে التذلل والافتقار لمن له الحكم والاختيار। সংক্ষেপ অইয়্যে দে, এবাদত হয় যে বন্দা আল্লাহর সামনে নত অই যন গই, ইয়ানর নাম এবাদত। এই যে আঁরা নামাজ ফরির, নামাজর শুরু অইতে শেষ ফইয্যন্ত এক্কান জিনিসর শিক্ষা, ইয়ান অইয়্যে দে বন্দা ছোড, আল্লাহ বড়। বন্দা কিছু ন জানে, সব কিছু জানে দে হনে? আল্লাহ। বন্দা অইয়্যে দে আল্লাহর হাছে সারেন্ডার গরন, ইয়ান অইয়্যে দে এবাদত। এতল্লা মসজিদত আই মত্তর আগদি হান টানা, নিয়ত বাঁধে দে এডে সারেন্ডার, আত তুলিয়েরে আল্লাহর হাছে আঁই সারেন্ডার গইল্লাম। যারা আল্লাহর হাছে সারেন্ডার গরে, তামাম পৃথিবী তারার হাছে সারেন্ডার গরে। আর যারা আল্লাহর হাছে সারেন্ডার ন গরে, সকল ক্ষমতার মালিক জনগণ মনে গরে, আল্লাহ হদ্দে, সময়র ব্যবধানে তুই যেত্তে আঁর হাছে জিন্দেগিত সারেন্ডার ন গরস, ফাক ছাড়া হদুন আবাবিল, ফাক ছাড়া আবাবিল ফাকির সামনে তরে সারেন্ডার গরাইয়েরে দেশত্তুন বাইর গরি দিবো। খেলা অইয়্যে দে আল্লাহর। এডে হনিকিয়ার ন। বন্দা যিবাই আল্লাহর দাসত্ব গরিবো, তামাম পৃথিবীয়ে বন্দা ইবার দাসত্ব গরিবো। বন্দা যিবাই আল্লাহর সামনে সারেন্ডার গরিবো, তামাম পৃথিবী বন্দা ইবার সামনে সারেন্ডার গরিবো। ইয়ান অইয়্যে দে আল্লাহর আইন, ইয়ান আল্লাহর নিয়ম। এতল্লা এবাদতর মানি অইয়্যে দে ইয়ান, التذلل والافتقار لمن له الحكم والاختيار। বন্দা কিছু ন জানে। হালিয়া কি গরিবেন ইয়ান অনে জানন না? হালিয়া বাদ দন না। এহনত্তুন 40 সেকেন্ড ফরে কি গরিবেন ইয়ান অনে জানন না? ও মাতো না। কিয়ে জানে না? বন্দায় টার্গেট গরে এক্কান, অই যাগই আরেক্কান। ন নে? টার্গেট অইয়্যে দে 41-অর, হাম ফুরাই দিয়ে দে আল্লায় 24-অত। আল্লাহ হদ্দে, বন্দা, وما تدري نفس ماذا تكسب غدا। তুই সকালবেলা কি গরিবি, তোর প্ল্যান কি? ইয়ান তো তুই ন জানস, তুই 41-অর লাই কিল্লাই বই থাকিস? ইন কেবলমাত্র আল্লাহর হুকুম। হনো মজলুমর চোগর ফানি আল্লাহ কবুল গরিগিয়ে। এই ছাড়া আঁই দ্বিতীয় আর হনো হারন ন দেই। হনো মজলুমর চোগর ফানি আল্লাহর হাছে কবুল অইয়্যে দে, আল্লায় এত বড় বিপ্লব ঘটাইয়েরে দেশরে আজাদ গরিগিয়ে। ইন হনো উগ্গুয়া মজলুমর চোগর ফানিরে আল্লাহ কবুল গরিগিয়ে। আঁই দ্বিতীয় আর হনো হারন ন দেই। ইন আল্লায় গরিগিয়ে দে। এবাদত মানি দে বন্দা আল্লাহর হাছে সারেন্ডার গরন। আল্লার হাছে সারেন্ডার গইল্লে আর কিয়র সামনে সারেন্ডার গরা ন ফরিবো? আল্লাহ ইয়ার ফরে হদ্দে, "وبالوالدين إحسانا"। মা বাফর লাই ভালা আচরণ গরো, মা বাফর লাই এহসান গরো। এহসান গরন মানি মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অয়, ইন ঠিক সময়ে ব্যবস্থা গরি দন, ইয়ানর নাম অইয়্যে দে এহসান। মা বাফর লাই ভালা আচরণ গরো, ভালা ব্যবহার গরো। আল্লার হকর ফর ফর মা বাফর হকর হতা হইয়্যে। হারন মানুষ পৃথিবীত আগমন গরিবল্লাই বাস্তব মাধ্যম অইয়্যে দে আল্লাহ, বাহ্যিক মাধ্যম অইয়্যে দে মা বাফ। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে হদ্দে, আল্লার হকর ফর ফর বন্দার হকর মইধ্যে মা বাফর হতা আল্লাহ হইয়্যে দে কিয়ল্লাই, একজন মানুষর প্রতি দুনিয়াত আগমন গরনর ফরে সর্বপ্রথম অবদান অইয়্যে দে মা বাফর। সর্বপ্রথম অবদান অইয়্যে দে হার? মা বাফর। তোঁয়াল্লাই বন্ধুও গরিবো দে বন্ধু বানানর ফরে, দলে গরিবো দে দলত যোগ দঅনর ফরে। কিন্তু মা বাফে যিন গরিগিয়ে ইন দুনিয়াত আইবার আগে অইতে অনর প্রতি মা বাফে অনুগ্রহ গরিবো। এতল্লাই আল্লাহ, আল্লার হকর ফর ফর মা বাফর হকর হতা আলোচনা গরেদ্দে 1 নম্বরত, "وبالوالدين إحسانا"। হে দুনিয়ার সন্তানেরা, মা বাফর প্রতি ভালা আচরণ গরো, এহসান গরো। ইয়ান 1 নম্বর। 2 নম্বর, إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. إما يبلغن عندك الكبر أحدهما أو كلاهما. 2 নম্বরত আল্লাহ হদ্দে মা বাফ দুনুজনত্তুন হনো একজন অথবা দুনুজন বৃদ্ধ অবস্থাত, বয়স্ক অবস্থাত যদি তোঁয়ার হাছে ফোঁইছ্যে দে অয়, অর্থাৎ তোঁয়ার মা বাফ দুনুজন অথবা একজন বৃদ্ধ অবস্থাত যদি তুঁই ফাইয়্যো দে অয়, বাঁচি আছে দে অয়, فلا تقل لهما أف. মা বাফর সামনে উফ শব্দ ন হইবা। উফ শব্দ ন হঅনর মানি অইয়্যে দে দলালতুন নসে এ হতা বুঝাদ্দে মা বাফরে হষ্ট ন দিবা। আবার এন নয়, মা বাফর সামনে আল্লাহ কোরআন শরীফত উফ ন হইতে হইয়্যে দে। ন মাইত্তো ন হয়, আঁই মারি গিয়ুম। গেইল দিতো ন হয়, গেইল দিয়ুম। হাম গরাইতো ন হয়, আঁই হাম গরাইয়ুম। ইন এক্কান ন। আল্লায় যেডে উফ শব্দ ইবা ফইয্যন্ত ন হইবল্লা হইয়্যে, ইয়ানত্তুন বুঝা যাদ্দে, উফ শব্দর দ্বারাই আল্লায় বন্দারে এ হতা বুঝাদ্দে, মা বাফে হষ্ট ফাইতে এইল্যা হনো আচরণ ন গরিবো। لدفع الأذى عنهم, মা বাফে হষ্ট ফাইতে এইল্যা হনো হাম, এইল্যা হনো আচরণ মা বাফর লাই ন গরিবো। 1 নম্বর। 2 নম্বর অইয়্যে দে, فلا تقل لهما أف। সাধারণ এক্কান হষ্ট অনুভব গরি মাইনষে উফ শব্দ ইবা ব্যবহার গরে। উফ ইবা ব্যবহার গরে দে এক্কান ছোডো হষ্ট অনুভব গরিবল্লাই। যেমন, উগ্গুয়া মানুষ রাস্তা বাই আঁডিয়েরে মসজিদত আইয়্যে। মসজিদত আইয়্যে দে এডে ফঁতর মইধ্যে উগ্গুয়া স্যান্ডেল ছাড়া আইয়্যের, ঠেঙর মইধ্যে ইডর কণা ফরি গিয়ে, এক্কা গরি দুক ফাইয়্যে। তুই ইয়ত বই বই ইরি বের মাথা ন হাঁদিবো না? ঠেঙ্গান এন গরি ডলিয়েরে আগিয়ে। এক্কা গরি দুক ফাইয়্যে দে, উ গরি উইট্যে। ঠেঙর মইধ্যে ইডর কণা বাজনর সাথে সাথে ধার নিক্কে, উফ, এন হইয়েরে আবার আগিয়ে। ইয়ত বই বইয়েরে মাথা ন হাঁদিবো? যদি হনিক্কা এইল্যা হাঁদিলে বুঝা ফরিবো বেকুব। তোর হাঁদর গা, হদ্দে আঁই ইডর কণা ফুট্যে দে ঠেঙত। এডে থাই গিয়ে নে, হদ্দে না, এনে দুক ফাইয়্যে দে, তুই ইয়ানল্লা মাথা হাঁদা ফরিবো না, ওডা বেকুব। তইলে কি বুঝিলেন? আঁরার দেশর মইধ্যে স্বাভাবিকভাবে উফ শব্দ ইবা ব্যবহার গরে দে এক্কান সামাইন্য হষ্ট অনুভব গরিবল্লাই। হষ্টয়ান যে সামাইন্য, এ হতান বুঝাইবাল্লাই বুলিয়েরে আঁরার দেশত এন গরি উডে। আতিক্কা এক্কা গরি অইন বাইজ্জে। সলই মারের দে মাসি তুন এক্কা গরি উফ গরি উইট্টে। তে এক্কা গরি এনগরি হান ধরি ফেলাইয়ে, নইলে এক্কা গরি সেফ বাজাই দিয়ে বস। এই উফ ইয়ান বুঝাই দে কিয়ল্লাই? সামাইন্য হষ্ট অনুভব গইল্লে উফ শব্দ ব্যবহার গরে। আল্লাহ শব্দ মা বাফর বেলার মইধ্যে বন্দারে বুঝাইবাল্লা শব্দ আইন্যে দিবা ইয়া। হন্না, তুঁই যেন সামাইন্য হষ্ট অনুভব গরিবাল্লাই উফ শব্দ ব্যবহার গরো, তুঁয়ার হনো আচার ব্যবহারর মাধ্যমে তুঁয়ার মা বাফত্তু যেন উফ শব্দ বাইর ন অয়, এইল্লা হষ্ট মা বাফরে ন দিবে। ইয়ান হদ্দে, ফালা তাকুল লাহুমা উফফিন। আর মা বাফর হষ্ট যিন আছে, মা বাফর লয় বেয়াদবি গরন, মা বাফরে হষ্ট দঅন, ইন অইয়্যে দে কর্জ। ইন অইয়্যে দে কি? হজ্জ, হজ্জ, হজ্জ লইলে যেন উজাই ফেলা ফরে, ইনও আল্লায় দুনিয়ার মইধ্যে উজাই দে। যেমন দুইয়ান জিনিসর শাস্তি বলে আল্লায় দুনিয়ার মইধ্যে দাহাইয়েরে দিবো। হন জিনিস? দুইয়ান জিনিসর শাস্তি আল্লায় দুনিয়ার মইধ্যে জগৎবাসীরে দাহাইয়েরে দিবো। কিয়ল্লা দিবো দে? একজনরে শাস্তি দি তামাম পৃথিবীর মানুষ বেগ্গুনরে শিক্ষা দিবাল্লাই। এত্তু 1 নম্বর অইয়্যে দে যারা মা বাফর লয় বেয়াদবি গরিবো, মা বাফরে হষ্ট দিবো, আল্লায় শাস্তি দুনিয়াত দাহাইয়েরে দিবো। ফুয়া উগ্গুয়া বলে বাফরে দুঁরাদ্দে দা লই। হনে? আসলে হাম ন অইবো, হোয়া ফরিবো, হনে দুঁরাদ্দে? ফুয়ায়, হারে? বাফরে। ফুয়ায় দুঁরের, বাফ দুঁরের। হদ্দুর যাইয়েরে বলে আতিক্কা তেতই গেছে উগ্গুয়া দেইক্কের, বাফ থিয়াই গিয়ে। ও ফুত, আঁরে আর ন দুঁরাইস। হদ্দে কিয়া? হদ্দে সামনে আঁরে যদি তুই আরেক কদম দুঁরস, তুই ধ্বংস অই যাবি গই। তো হদ্দে বাজি এতন দুঁরাই দিয়ে নইলে সওয়াব ফাইয়ুম নাকি? হদ্দে নয়। এতন ফইয্যন্ত তুই আঁরে কিয়ল্লাই দুঁরর ইয়ান আঁই ঠার ন ফাই। এই গাছ ইবা দেইক্কের, মনত ফরি গিয়ে দে তুই ফান থাইতে আঁই তর দাদারে অর্থাৎ আঁর বাফরে দুঁরাইয়েরে এদ্দুর আইন্নিলাম। এই তুই আঁরে এদ্দুর দুঁরাইস, এদ্দুর বেশ ন দুঁরাইস। তে কি বুঝিলেন ইয়া? অনে অনর বাফর লয় যিয়ান আচরণ গরিবেন, অনর ফুয়ায় অনর লয় আচরণ ইয়ান হুবহু গরিবো। অনর মার লয় যিয়ান অনে আচরণ গরিবেন, অনর ফুয়ায় অনর লয় হুবহু আচরণ ইয়ান গরিবো। এই মা বাফরে হষ্ট দঅন, মা বাফর লয় বেয়াদবি গরন, ইবা এক প্রকারর কর্জ। ইবা দুনিয়ার মইধ্যে আল্লায় শাস্তি দিয়েরে দেহাইবো, তামাম পৃথিবীর মানুষরে সতর্ক গরিবল্লা। 1 নম্বর। আরেক্কান জিনিসর শাস্তি আল্লায় দুনিয়াত দিবো, ইয়ান অইয়্যে দে যারা হক্কানি ওলামায়ে কেরাম অলর লয় বেয়াদবি গরে। দিবো আল্লায়, দের, সামনে আরো দিবো। এক্কা দেরি অইলেও আল্লাহ বেশি দয়ালু দে সুযোগ দিয়ে দে। বউত মাইনষে এন ন হয় নে? আমার মা, ফেরইন্নত্তু বারা বেশ গরের দে। নকা ধরের আল্লায়। ঠাইমো আরো ধরিবো ন বা। ঠাইমর বাদ দি ধরিবো না। পৃথিবীত যত বড় বড় রাজত্ব গরি গিয়ে দে বড় বড় বাদশা বেগ্গুনর ইতিহাস চঅ না। যেতদিন ফইয্যন্ত জুলুমর শেষ সীমাত ন ফোঁছিবো, আল্লায় একশন ন লয়। যেঁত্তে জুলুমর শেষ সীমাত ফোঁছে গই, তহন আল্লার এক্কান নিয়ম দে, দুশমন যিবা যত বড়, ধরিবো দে তত ছোড জিনিস দি। ইয়ান আল্লার এক্কান নিয়ম। দুশমন যিবা যত বড়, ধরিবো দে ছোড জিনিস দি। যেন নাকি নমরুদ্দে। ও হত্তর দুশমন ফাল্লা, তামাম পৃথিবীর মইধ্যে রাজত্ব গরি গিয়ে দে। তামাম পৃথিবী বিখ্যাত বাদশা নমরুদ। শুধু বাদশা দে ন, ইতে খুদা ফইয্যন্ত দাবি গরি গিয়ে। খুদা দাবি গরি গিয়ে দে ন। ইতে বলে, এনে তো মানুষ মারের দে মারের, আল্লারে তো মারি ফেলাইতো চার দে, নাউজুবিল্লাহ। سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا. آنکه اعدا را به دریا در کشید، ناقه را ز سنگ خارا برکشید. শেখ ফরিদুদ্দিন আত্তারে হদ্দে, নমরুদ্দে ক্ষমতা ফাই আল্লার লয় বেয়াদবি গরি গিয়ে, আল্লাহ ইতারে ধরিবল্লা আতি ন ফাটাই। উগ্গা কি দি ধরি গিয়ে দে? শুধু মুশা, এই ইন্দি কইছেন নিয়ে। শুধু মুশা না, কি মুশা? লেং মুশা দিয়েরে ধরি গিয়ে দে। ও আল্লাহ, তোর তো দুনিয়া বিখ্যাত বাদশারে লেংমুশা দি হাই ফেলাবি নে? হদ্দে আঁর নিয়ম অইলদে, দুশমন যত বড়, ধরিবো তো তত ছোড জিনিস দি। ধরি ফেলি, নমরুদরে ধরি গিয়ে দে উগ্গা লেংমুশার। আল্লাহ হদ্দে, লেংমুশা, তোত্তু চিল্লা লাগা ফরিবো। হয় ও আল্লাহ, হন মশা? মশা দি ন, তো বাদশার ব্রেইনর ঢাহা দি। ও আল্লাহ, হদিন থাকা ফরিবো? হদিন ন, 40 দিনর আগে ন আবি। হদ্দে কিয়া? হদ্দে কমবখত মলউনে আঁর খলিল ইব্রাহিমরে অইনত 40 দিন রাইক্যে, তুইও 40 দিন ফুরাইয়েরে আবি দে, 40 দিনর আগে ন নেলিস। ইন এডে বন্দায় বুঝিবার হনো কুল আছে নিয়া? পৃথিবী বিখ্যাত বাদশা হাই ফেলাইয়ে দে লেংমুশায়। আর উগ্গা পৃথিবী বিখ্যাত বাদশা আছিল দে ফেরউন। কি? ফেরউন। ফেরউন ইয়ান হনো ইবার নাম নয়। ই মিশরর যত রাজা আইবো বেগ্গুনর উপাধি অইয়ে দে ফেরউন। এইল্লা হদিন দেশীয় রাজার উপাধি আছে। রুম, ইতারারে হয় দে কাইসর, রুমর বাদশারে। ফারস্যর বাদশারে হয় দে কিসরা। এইল্লা বিভিন্ন দেশর রাজার হদিন আলাদা টাইটেল উপাধি থাকে। ফেরউন ইয়ান হনো ব্যক্তির নাম ন, মিশরর রাজার উপাধি অইয়ে দে কি? ফেরউন। ফেরউনর আসল নাম অইয়ে দে রাইয়ান ইবনে উসাইদ। রাইয়ান ইবনে উসাইদ। এই ফেরউনরে আল্লায় ধরিয়ে দে কি দি? মারিয়ে দে কি দি? এত রাজা আল্লাহ শেষ গরি দিয়ে দে ফানি দি। আবু জাহেল্লা অত বড় দুশমন, মারিয়ে দে কি দি? মাআজ, মুআউজ দুয়া গুরা ফোয়া দি। হদ্দে গুরা ফোয়া কেনে ফারিবো? কেনে ফারিয়ে চা গই। এডে ভিতর দি অবশ্যই আল্লাহর হুকুম আছে দে। আর নইলে এত বড় আবু জাহেল এত বড় উগ্গা কাফেররে বড় বড় সাহাবায়ে কেরাম অল হনিক্কা মারি ন ফারে। আল্লাহ ইতারে আবু জাহেলরে মারাইয়ে দে হারা দায়? দুয়া গুরা ফোয়া, উগ্গার নাম মুআজ আর উগ্গার নাম মুআউজ। মারেদ্দে তো বুখারী শরীফর মধ্যে আছে দে, মারেদ্দে তো জরাদ্দে আবু জাহেলরে, এ তো বলিতে হদ্দে, আঁরে জরাইলে গদ্দন এক্কা লাম্বা গরি রাখিস। কিয়া নেতাগিরি ফেলাই ন ফারেদ্দে। মানে, হদ্দে স্যার গদ্দন লাম্বা কিয়ল্লা রাখা ফরেদ্দে? হদ্দে আঁরে যেত্তে এডে তোরা হাডিয়েরে রাই যাবি গই, আঁর ওয়ারিশ অলে আঁরে তুয়াইতো ন আইবো না? তো তুয়াইতো আইলে বেগ্গুনর আগদ্দি আঁরে দেহে ফান, হল্লা এক্কা লাম্বা গরি রাখি। দেইক্যো নি? এতল্লা হদ্দে, হডে কলেজ ভার্সিটির সব ফোয়া এক্কান দিয়েরে এত্তর মুসিবত কেনে দূর গরি, ইন ফাঁচ ছয় জনে গরি দে ন। ইন তো 5 মে অইতে চোগর ফানি শুরু অইয়ে। দীর্ঘ 15 বছর ফইয্যন্ত জুলুমর যেত্তে নাকি মজলুমর আহাজারি আল্লাহর হাঁছে ফোঁইছ্যে গই। আল্লাহ হদ্দে, আবরাহা বাদশার যেভাবে নাকি জুলুমর যেত্তে নাকি মেয়াদ শেষ অইয়ে, শেষ পর্যায়ে গিয়ে, আঁই ফাকওয়ালা আবাবিল ফাটাইয়েরে আঁই আবরাহারে ধ্বংস গরিগি, ইয়ো যেত্তে জুলুমর একেবারে শেষ পর্যায়ে ফোঁইছ্যে, ফাকসারা আবাবিল ফাটাইয়েরে এই জুলুমর প্রত্যাখ্যান গরিগি। ইন হনো ব্যক্তির উঅর ন, ইন আল্লায় দান গরি দে। এই ইয়ান বুঝা ফরেদ্দে। যে আল্লায় আঁরারে দান গরি গিয়ে, এই আল্লাহ ইবারে যদি খুশির ঠেলার মধ্যে ভুলি গিয়ে গই দে অয়, মজলুম আছিলাম দুন, যদি এহন আবার নিজে জালেম বনি গিয়ে গই দে অয়, সামনে অইত ফারে প্রাইমারি স্কুলর ছাত্র দিয়েরে আঁরারে আবার আল্লায় মজলুম বানাই দিবো। চলাফিরা গইত্তে খুব হুঁশিয়ার, সতর্কতা অবলম্বন গরা ফরিবো। আঁর দ্বারায় যেন নিরীহ মানুষ হষ্ট ন ফায়, সাধারণ মানুষর জানমাল যেন আঁর দ্বারায় ক্ষতি ন অয়, ইয়ান খুব সজাগ থাকা ফরিবো। কিয়া? সাধারণত বিজয়ী জাতি আনন্দ উল্লাসর মধ্যে ফরিয়েরে মানবতা ফইয্যন্ত ফরাই যায়। অথচ রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয়ের পরে যে আচরণ গরি গিয়ে, আঁরাত্তুন এই মন মানসিকতা রই যায় গই। আর নইলে তারা এবং আঁরার মাঝখানে পার্থক্য কি? একই ইম দেয় না। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে মক্কা বিজয়ের দিন সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, মানুষ অলরে ক্ষমা গরি দঅ, ক্ষমা গরি দঅ। ইয়ান অইলদে আল্লাহর পয়গম্বরর আদর্শ। যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে, আল্লাহ শাস্তি দুনিয়ার মইধ্যে দিয়েরে দেহায়। কিয়ল্লা দেদে? তামাম পৃথিবীর মানুষরে এই শিক্ষা দিবল্লা, খবরদার, আলেম অলল্লাই বেয়াদবি ন গরিবা। বেয়াদবি যদি গরি গিয়ো দে অয়, তুঁই কিছুদিন টিকিবা দেরি, বেশি দিন ন টিকিবা। আঁই এক্কান হতা আমি হই, এগজা হই, ইয়ে হইতে নই, না হইতে হই হই আইতে, ওয়া। সংখ্যা বেশ অইলে, শক্তিশালী বেশ অইলে বেশি দিন টিকে দে, এ হতা ভুল। হ্যাঁ, মানে, আঁই সংখ্যা বেশি, বেশি দিন টিকিয়ুম না। আঁই শক্তিশালী বেশি, বেশি দিন টিকিয়ুম না। তো আল্লাহ টিকাইলে টিকে দে। হ্যাঁ, আল্লাহ মানুষর গালর ভিতর দাঁত হউয়া? কি গনা ফরিবো না, হউয়া, হঅ না, হউয়া? 32। দর নে নরম? দর। জিব্বা হউয়া? দর নে নরম? দাঁত সংখ্যায়ও বেশি, হঅ না, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও কম, আবার দুর্বলও বেচারা। দাঁতে হেনে হনো ডইল্লা কুয়াইশা ফাইলে, ফাঁত গরি হঁঅর মাইল্লে চোগদি ফানি বাইর অই যাইবো। আর জিব্বার হাম কি? দাঁতর মইধ্যে এক্কান গুস্ত বাজিল অইতে ঠেলি ঠেলি হনো মতে দাঁতরে ফরিষ্কার রাহা। চাই আখলাক জিব্বার। আচ্ছা, মরিবার আগে দাঁত ফরে নে জিব্বা ফরে? কিয়া? সংখ্যা বেশ নয় নে? শক্তিশালী বেশ নয় নে? তো দাঁত কা ফরি যার গো? জিব্বা না ফরান আছিল? আল্লাহ হদ্দে বন্দা, তোরে ক্ষমতার মালিক বানাই, তোর পক্ষে জনগণর সাপোর্ট বেশি, বেগ্গিন ঠিক আছে, তুই সংখ্যায়ও বেশি, সমস্ত প্রশাসন তোর আতত, বিচার বিভাগ তোর আতত, মন্ত্রণালয় তোর আতত, ইনত্তুন তুই অহংকারী ন বনিস, ডেইলি একবার আয়না উজু চা গই, তোর মুখর ভিতরে আঁই আল্লাহ 32 দাঁত দিলাম, এক্কান জিব্বা দিলাম, দাঁতুন আবার শক্ত বেশি, জিব্বা নরম বেশি, মরিবার আগে দাঁত বেগ্গুন ফালাই জিব্বারে রাহিয়েরে, তোরে আঁই এক হতার সবক দিয়ি দে, তোর সংখ্যায় বেশি বুলি, শক্তিশালী বেশি বুলি, বেশি দিন টিকিবি, এই ধারণাত্তুন তুই বাইরে যা গই। আঁই আল্লাহ যারে টিকাই, ইবা টিকিবো দে, এই ধারণার উঅর তুই আই যা গই। ইয়ান তোরে আঁই বুঝাইয়ি, তুই ন বুঝস কা? ইয়ান তো আঁই তোরে মলই দি বুঝাইয়ি দে না, তোর দাঁত দি বুঝাইয়ি দে। ডেইলি আয়না চস যে, বেরাশ গরিয়েরে, এন গরি আয়না চস যে, এক্কা গরি চিন্তা গরি নিবাস না। ক্ষমতার মালিক কেবলমাত্র হন? قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. এতল্লাই আলেম অলল্লাই ইজ্জতর মুআমালা গরি। ইবা যেই ঘরানার আলেম হোক না কেন, যেই মতাদর্শর আলেম হোক না কেন, ইবা একজন শরীয়তর আলেম, ইবারে ইজ্জত গরিবা, তামাম পৃথিবীয়ে তোঁয়ারে ইজ্জত গরিবো। আর যদি আলেমল্লাই বেয়াদবি গরি গিয়ো দে, বেশি সময় ন লাগিবো। আল্লায় মুহূর্তর ভিতর কিছু সময় দের দিন, আল্লাহ দয়ালু দে তোরে সংশোধন গরিবল্লাই। তারফরেও যদি তুই সংশোধন ন অস, আল্লাহ হদ্দে আঁই ধরিগিয়ুম দে, এন ধরা, ফিছে ফিরিত ন। আর কিয়র খবর লইত ন। ইন অইলদে আল্লাহর ওয়াদা। এতল্লা ভরসা, নির্ভর আঁরা গরিগিয়ুম দে হার উঅর? সেনাবাহিনীর উঅর, সমন্বয়ক ইতারার উঅর, কলেজর ফুয়লর উঅর? না, না। হনো কিয়র উঅর নয় ভরসা। নোবেল প্রাপ্ত ব্যক্তির উঅর, নোবেল পুরস্কার পাইয়ে দে ইবার উঅর? না, না। وعلى الله فليتوكل المؤمنون। ইমানদারে ভরসা গরিবো দে কেবলমাত্র হার উঅর? আল্লাহর উঅর ভরসা গইল্লে লাভ কি? আফতরে ফথ বানাই তোঁয়ারে বাঁচাই লইবো। জিনিসর উঅর ভরসা গইল্লে, যিয়ানর উঅর ভরসা গরি ইয়ানত ডুবাইয়েরে মারিবো দে। যিয়ান লইয়েরে এতদিন নাইস্যে, ইয়ানত্তু গ্রেফতার গরি ফেলাই দিবো নে। ইন ন বুঝদ্দে না? যে জিনিস লইয়েরে এতদিন নিজর বুকর মইধ্যে লাগাই রাইক্যে, ইয়ানত্তু ধরি ফেলাই দে। আরো ধরি গিয়ে দে একজনরে, ইতে দেহাই দে আর একজনরে। হদ্দে ইবারে কেন ন ধর? কিরে? এতদিন মাইনষরে বুঝাইয়ে দে কি? يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه. কি হইয়্যে দে? আঁরা নবীর লাই বিরোধিতা গরেদ্দে, নবীর শানত বেয়াদবি গরেদ্দে, ইন বরদাস্ত গরিত ফাইজ্জুম দে। নেত্রীর ব্যাপারে কিছু হইলে বরদাস্ত গরিত ন ফাইজ্জুম। আঁই যে কিয়া ওডা? হদ্দে আঁরা জানত্তুনও বেশ ভালোবাসি। কিয়া? হদ্দে আঁরাল্লা কি ন গরে? ইয়া, কিয়া হই ন ফারো ফান গরি গেইয়্যে দে। কিয়া? ইন আজি 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে দে, হদ্দে, কিয়ামত ন বুঝিলে, কিয়ামত অইবো দে ইয়ান যদি তারা ন বুঝে, মাঝে মাঝে এইল্লা কিছু ঘটনা ঘটাই। যেনে কি করোনা দিয়েরে এক্কান বুঝাইয়্যে দে, কিয়ামতর দিন কিয়ার কিয়া ন অইবো। এলাকা এক্কানত করোনা ফাআ গিয়ে, আর কিয়া গেইয়্যে ন? ন যায়। ইয়া তুঁই যিবাল্লা ফুরা জীবন উৎসর্গ গরি দিয়্যো, তোঁয়ারে ফেলাইয়েরে কিনারে দি গেইয়্যে দে, কি বুঝিলা দে? কিয়ামতর মাঠর মইধ্যে আল্লাহ যে হইয়্যে, ভাই ভাইয়ত্তুন দেই যাইবোই, মা ফোয়াত্তুন দেই যাইবোই, বাফ ফোয়াত্তুন দেই যাইবোই, বন্ধু বন্ধুত্তুন দেই যাইবোই, নেতা কর্মীত্তুন দেই যাইবোই, প্রধান দলীয় কর্মী বেগ্গুন ছাড়ি দেই যাইবোই। ইন যে 1500 বছর আগে আল্লাহ কোরআনত হইয়্যে, ইয়ানর এক্কান প্রমাণ দিয়ে দে আল্লাহ। আর কিছু ন, কিন্তু 1500 বছর ফুরান হাম অইয়্যে দে নতুন গরি। ইন আল্লাহ আগে হইয়্যে। এতল্লা ভরসা বন্দার উঅর ন, ভরসা হার উঅর? মুসা আলাইহিস সালাম যেত্তে ফেরাউন্নে ফিছদি দুঁরার, সামনে ফরি গিয়ে দে সাগর। হন সাগর? লোহিত সাগর, নীল দরিয়া ন, লোহিত সাগর। মুসা আলাইহিস সালামর আতত আছিল দে হুজুর উগ্গা লাডি। বেশি কিছু ন, উগ্গা লাডি। ফেরাউন্নে দলবল লইয়েরে ফিছদি দুঁরার। এহন মুসা আলাইহিস সালাম বাজি গিয়ে। সামনে সাগর, ফিছে ফেরাউন। মুসা আলাইহিস সালামর ফোঁয়ারে আছিল দে উনে হদ্দে, قال أصحاب موسى إنا لمدركون. অ মুসা, ইন কেন গইল্লি? হ, কেন গইল্লাম? হদ্দে আঁরারে তো ইয়ে বাজাই দিলা, ফিছদি ফেরাউন, সামনেদি দরিয়া, আঁরা যাইয়ুম হইক্কে? এডে জাম মাইল্লেও মরা, ফেরাউন্নে লগ ফাইলেও মরা। ইয়ে আঁরারে তো লেঙ্গা হলত বাজাই দিয়্যো তুই। অ, কেন গরি দিয়া? ইয়ে যাইয়ুম হইক্কে হইদ্দে। হদ্দে ওডা বেকুব। তুই ফিছদি ফেরাউন্নে দেইক্কোস, সামনে দরিয়া দেইক্কোস, উঅরে আল্লাহ আছে দে ন না? তুই আল্লাহর উঅরে ন ভরসা গরিবি? হদ্দে কি গরিবে গর। তো মুসা আলাইহিস সালাম আল্লাহরে হদ্দে, আল্লাহ, এহন ইতারা হদ্দে। আল্লাহ হদ্দে, অ মুসা, তুঁই চিন্তা ন গরিও, তোঁয়ার আতত লাডি আছে দে ইবা দিয়েরে সাগরত বাড়ি মারো। সাগর হইক্কে? হন্দি? সামনে। দুশমন হন্দি? ফিছনে। আল্লাহ বাড়ি মাইত্তো হদ্দে। ইন দেমাগে ধরের নে, বুদ্ধিয়ে হঅর নে, সায়েন্সে হঅর নে? এই যিয়ত মানুষর দেমাগ, বুদ্ধি, বিদ্যা, সায়েন্স, বিজ্ঞান, যিয়ানদি সারেন্ডার গরে, ইয়ানদি আসমানি এলম, কোরআনর এলম, ওহি মাত্র শুরু অয় দে। তামাম দুনিয়া হইবো দে কি? ধরো, এই এলাকার কিছু ফোয়ারে দুঁরার, দুশমনে দুঁরার, আতত লাডিও আছে। সামনে যাইয়েরে দেহে দে বিরাট উগ্গা ডেবা লাগবে, সদ্দে ইস্কান্দরর না। উঅর মিক্কে ফাল্লাইবারও জাগা নাই, কুরিবারও জাগা নাই, আতিয়ার নাই। তো মাইনষে কি হইবো? ওডা যেদ্দুরত আছে এদ্দুরত, ঘুরে দাঁড়াও। কি হইবো দে? ইক্কে যেত্তে আর যাই ন ফারের, আতত লাডি আছে দে ইবা দি থিয়াই যাগই। হমাসন দুশমন যিক্কে ইক্কে এনগরি বেরগিয়া অইলো। উগ্গা বাড়ি হাইলেও মন্দ কি? হ্যাঁ, হইবো দে ন? কিন্তু আল্লাহ হদ্দে ডাইরেক্ট উল্টা কি? দুশমনে দুঁরাদ্দে ফিছদি, আল্লাহ বাড়ি দিতে হদ্দে সামনে। ইন বন্দার বুঝত ন আইয়ের। মুসা আলাইহিস সালামে কওম অলরে হদ্দে, আঁই আল্লাহর হতা হই, আল্লাহ সামনে দরিয়াত বাড়ি দিতে হর। মাইনষে হদ্দে, হতা হদ্দে, বেকুব্বা হতা। আঁরার দুশমন অইয়্যে দে ফিছদি, বাড়ি কা সামনে দিতে হর? হদ্দে আল্লায় ফেরাউনরে দুশমন মনে অইতো ন গরেদ্দে। ইতারে তো ডুবাই ফেলাইবো দে ইয়ান আল্লায় জানে। এতল্লা ফিছে চাই লাভ কি? ইতে কুত্তর নায় গেউ গেউ গরক গই। তোঁয়ার হাম অইলদে সামনে যন, তুঁই সামনে বাড়ি মারো, বাড়ি মারনর সাথে সাথে রাস্তা অই গেইয়ে। মুসা আলাইহিস সালাম যারগই। আচ্ছা, মুসা আলাইহিস সালামর ভরসা রাস্তার উঅর না আল্লার উঅর? এতল্লাই আফতরে ফথ বানাই ফার গরাই দিয়ে। ফেরাউন আইস্যে। আইয়েরে আফসোস গরের, অত মুসা, দরিগায় আঁরে চিন্নে, তুই ন চিনলি দে নে? লোহিত সাগরে হদ্দে বইন ফুত, তল্লাই দোয়া গরিতে বউত দিন অইতে, তল্লাই কাজাজি গরিবল্লাই আই। এহন ফেরাউনর ঘুড়া যিবা আছে ইবা ন লামে, কিয়ল্লাই ইবা আজাব অইবো দে ইয়ান দেহের। ঘুড়া ইবা ন লামে। এহন লামাইবো কেনগরি? আল্লাহ জিব্রাইলরে হদ্দে, ফেরাউনর ঘুড়া তো ন লামের, তুঁই উগ্গা বেহেস্তত্তুন ঘুড়া লইয়েরে ইবার আগদি যঅগই। উগ্গা লামিলে আগুন বেগ্গুন লামিবো। এন নয় নে? জিব্রাইলে বেহেস্তত্তুন ঘুড়া উগ্গা লই ফেরাউনর ঘুড়ার আগদি যেত্তে চলাইয়েরে গেইয়ে, ফেরাউনর ইবা লাইম্মে, এহন নেতার গজে যেত্তে লামি গেইয়ে, কর্মীগুন আর বই থাইত ফারের না। লামা দে। নেতা উগ্গা মিক্কেদি গেইয়ে, হদ্দে ইন্দি যেত্তে ইবা গেইয়ে, আঁরা এক্কে যাই, ঘিরিয়েরে বেগ্গুনে ধরিয়েরে বাঁধি ফেলাইয়ে। যা। যেত্তে নাকি ফেরাউনর ঘুড়া ইবা যেত্তে দলবল সহ লই ঘুড়া উন লইয়েরে ঠিক লোহিত সাগরর মাঝখানে গেইয়ে, ফেরাউনে মাঝখানে যঅনর ফরে ফানিয়ে বলে আল্লারে হদ্দে, আল্লাহ রে, এত্তর উগ্গা জালেম, এত্তর উগ্গা দুশমন, আঁর ইন্দি যারগই দে, আঁরে এক্কা অনুমতি দঅ না, ইতার লাই কাজাজি গইত্তাম। আল্লাহ হদ্দে যা গরগই, এমন ভাবে ফানির মইধ্যে বেড়াই ধরি গিয়ে দে ফানিয়ে, এনে উল্ডি যারগই, হতন এক্কে ডুবি যারগই, হতন ফানি এক্কে গরের, এন গইত্তে গইত্তে মরিবার অক্ত অইয়ে। এই টাইমর মইধ্যে ফেরাউনে হদ্দে, আমান্তু আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বানু ইসরাইল ওয়া আনা মিনাল মুসলিমিন। ইয়ে বলে ইমান আনের। আরো কেনগরি ইমান আনের দে? আমান্তু, আঁই ইমান আইন্যি। হইল্যা, আন্নাহু লা ইলাহা ইল্লাল্লাযী আমানাত বিহি বানু ইসরাইল। বনি ইসরাইলে যেই রবর উঅর ইমান আইন্যে, এই রবর উঅর আঁই ইমান আইন্যি। ওয়া আনা মিনাল মুসলিমিন, আঁই এহন একজন মুসলমান, ফাক্কা মুসলমান। আল্লাহ কি হদ্দে? আল আন। ইয়ানে কি মানে নিজে, হ্যাঁ? ওয়া ক্বাদ আসাইতা ক্বাবলু ওয়া কুনতা মিনাল মুফসিদিন। তু তো ইসসে পহিলে ইন্টারন্যাশনাল টেররিস্ট থা। তুই তো ইয়ার আগত্তি বেটা শীর্ষ সন্ত্রাসী আছিলি। এহন ইমান আনার দে নাকি? এই জিব্রাইল, ফুট ফদিন লই গালর ভিতর ঢুকাই দে। ইতার ইমান কবুল অইতো ন। ফেরাউনরে ডুবাইয়ে দে রাস্তা হন্নত? মুসা আলাইহিস সালামরে যিবাদি ফার গরাইয়ে, ইবাত। তহন প্রশ্ন অইয়ে দে, একজনরে ফার গরাই দিলে আরেকজনরে ডুবাইল কে? ওই ইমান লই বেশ কম। ফেরাউনর ইমান রাস্তার উঅর ন, হার উঅর? ফেরাউনর ইমান অইয়ে দে আল্লার উঅর ন, হার উঅর? রাস্তার উঅর। আর মুসা আলাইহিস সালামর বিশ্বাস অইয়ে দে, তাওয়াক্কুল ভরসা অইয়ে দে আল্লার উঅর, রাস্তার উঅর ন। এতল্লা আল্লায় রাস্তা বানাই মুসা আলাইহিস সালামরে ফার গরাই দিয়ে, ফেরাউনে যেহেতু আল্লার উঅর ভরসা ন গরি, রাস্তার উঅর ভরসা গরি গিয়ে, এই রাস্তা ইবার মইধ্যে ডুবাইয়ে। এতল্লা ও ইমানদার অল, ও মুসলমান অল, ভরসা সেনাবাহিনী ন, ভরসা নোবেল প্রাপ্ত জয়ী মানুষ ন, ভরসা হনো স্টুডেন্ট ন, ভরসা হনো দল ন, সমস্ত ইমানদারর তাওয়াক্কুল ভরসা কেবলমাত্র হার উঅর? যদি আল্লার উঅর ভরসা ন গরি দে, মুসিবত ইবা আবার আনিবো। অইন্য হনো মাধ্যমে লই যাইবো। ভরসা আল্লার উঅর রাখবে। আল্লায় চাইলে ইনশাআল্লাহ বাংলাদেশর মুসলমান অলরে আল্লায় চাইলে এই রহমতর এক্কান ফয়সালা গরি গিয়ে। আল্লায় এভাবে গরি শান্তিময় দেশর মানুষ শান্তিয়ে কোরআন হাদিস মতো, ইসলাম মতো নিজরে মুসলমান হিসাবে পরিচয় দিয়েরে চলাফিরা গরিত্তারে ফান স্বাধীনভাবে, এই পরিস্থিতি ইয়ান আল্লাহ আঁরার দেশর মইধ্যে দায়েম এবং কায়েম রাহক, আমিন। তইলে দুইয়ান জিনিসর শাস্তি আল্লায় দুনিয়াইতো দিবো, আখেরাতও কিন্তু আছে। তো দুনিয়াত দিবো দে, কিয়ল্লা দিবো দে? তামাম দুনিয়ার মানুষ অলরে শিক্ষা অর্জন গরিবল্লাই। এত্তে এক্কান অইয়্যে দে যারা মা-বাফল্লা বেয়াদবি গরে, আর এক্কান অইয়্যে দে যারা হক্কানি আলেম অক্কলল্লা বেয়াদবি গরে। তইলে মা-বাফল্লা হনোদিন বেয়াদবি ন গরিবো। 3 নম্বরত আল্লাহ হদ্দে, ولا تنهرهما, মা-বাফরে ধমক ন দিয়ো। وقل لهما قولا كريما, মা-বাফল্লাই ভালা ব্যবহার গরিবা। হতা হইবার সমত সুন্দর সুন্দর হতা হইবা, সহজ ভাষায় হতা হইবা, নরম ভাষায় হতা হইবা, যে হতা মা-বাফে সহজে বুঝে, এই ভাষা দিয়েরে হইবা। শুদ্ধ ভাষা বুঝিতে হষ্ট অইলে মা-বাফল্লা শুদ্ধ ভাষা তো ন হইবা, চিটিঙ্গা ভাষা ইবা হইবা। চট্টগ্রামর ভাষার এক্কান দাম আছে। আঁরা অক্কল বিভাগর ভাষা আঁরা বুঝি, হইত ফারি। আঁরার ভাষা অক্কল বিভাগর মাইনষে হই ন ফারে। আর এহন চিটাঙর ভাষারে লইয়েরে, এদিন একজনে হদ্দে, হয় চিটাঙর ভাষারে লইয়েরে বেশি গিয়ান গরি, এহন প্রধান অইয়্যে দে চিটাঙর। ইবারে রাষ্ট্রীয় ভাষা গরি দিলে হডে যাইবো? এতল্লা যদি মা-বাফে শুদ্ধ ভাষা ইবা বুঝন্নান যদি মা-বাফত্তু হষ্ট অই যাগই, হয়তো মা-বাফল্লা শুদ্ধ ভাষাত হতা ন হইবা, তই যিক্কেত মা-বাফে সহজে বুঝে যেই ভাষা অ, এইল্লা ভাষা দিয়েরে হতা হইবা, وقل لهما قولا كريما। হাদিস শরীফর মইধ্যে আছে, আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, رضا الرب في رضا الوالد, মা-বাফরে রাজি গরিত ফাইল্লে আল্লাহ রাজি অইবো। সুবহানাল্লাহ, কেন সুন্দর আমল। আল্লাহ হদ্দে, বন্দা, আঁরে রাজি গরিবল্লা সহজ এক্কান মাইধ্যম অইয়্যে দে। দুনিয়ার মইধ্যে মা-বাফরে সন্তুষ্ট গরো, মা-বাফর সন্তুষ্টির মইধ্যে আঁই আল্লাহ সন্তুষ্টি। وسخط الرب في سخط الوالد. আর যারা মা-বাফরে অসন্তুষ্ট গরিবো, মা-বাফরে হষ্ট দিবো, আল্লাহ হদ্দে ইতারা মা-বাফরে অসন্তুষ্ট গরি কিন্তু উনর উঅর আঁই অসন্তুষ্ট। তইলে মা-বাফ রাজি তাইলে আল্লাহ রাজি। হ, মা-বাফ রাজি তাইলে আল্লাহ রাজি। মা-বাফ নারাজ অইলে আল্লাহ নারাজ। মা-বাফ নারাজ অইলে আল্লাহ নারাজ। এতল্লা এক সাহাবি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হদ্দে, হুজুর, আঁর মা-বাফে আঁরে 12 বছর লালন ফালন গরিগি, আঁই আঁর মা-বাফর খেদমত গরিদ্দে 24 বছর। আঁই কি আঁর মা-বাফর আঁরে লালন ফালন গরিগি দে ইনর হক আদায় গরি দিয়ি নে? তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবি ইবারে উগ্গা উদাহরণ দিয়েরে বুঝাইয়্যে। উদাহরণ অইয়্যে দে, হয়তো তোঁয়ার মা-বাফে যেত্তে তোঁয়ারে লালন ফালন গরের, এত্তে তোঁয়ার মা-বাফর উদ্দেশ্য কি আছিল, টার্গেট কি আছিল? পৃথিবীত হনো বাফ, পৃথিবীত হনো মা এই নিয়তে সন্তান লালন ফালন ন গরে দে, ডঁর অইলে ইতে আঁরে ন হাবাইবো নে, এই নিয়তে ন মাতে, এই নিয়তে। যারা বাফ অইয়্যে তারা বুঝিবো। এনে ফোয়া থাইতে লাগে দে, হদ্দে আঁর বাফে আঁরে ইন গরেদ্দে, আঁই আঁর বাফরে গরিবল্লা ভালা। ন। হনো মা-বাফ সন্তান লালন ফালনর ক্ষেত্রে যেদিক্কিন হষ্ট অনুভব গরে, হষ্ট বরদাস্ত গরে, যেদিক্কিন হষ্ট গরে, হনো মা-বাফর নিয়ত ইয়ান ন থাহে দে, ইন আঁরে আঁর ফোয়ায়ও গরি দিবো, এইল্লা নিয়তে ন ফালে মা-বাফে ফোয়াছা। তো কিয়ল্লা গরে দে? যেদিক্কিন গরে বেগ্গিন মুহাব্বত লইয়েরে গরে দে। এতল্লা চাইয়ন না। ফোয়াছারে মা-বাফে লালন ফালন গরিবার সমত বাফর টার্গেট অইয়্যে দে ফোয়া বাঁচি থক, বড় অক। আর বুড়া হালে ফোয়াছায় মা-বাফর খেদমত গরে দে, ফোয়ার টার্গেট অইয়্যে দে মরক। না? না মাতের। উগ্গা ফোয়াত্তু অসুখ অইয়্যে, বাফর ঘুম নাই। হতন ইমাম সাবরে ডাইয়েরে, হুজুর এক্কান সেবা দঅ। কিয়ল্লা? আঁর ফোয়াত্তু অসুখ। হতন ডাক্তরহানাত যা, হতন আসফাতালত, চাইরমিক্কা দুঁরের। একমাত্র হারন অইয়্যে দে, আল্লায় বাফর দিলর মইধ্যে ফোয়া ইবার এক্কান স্পেশাল মুহাব্বত ঢালি দিয়ে, এই মুহাব্বত ইয়ানর হারনে গরেদ্দে। অসুখ অইয়্যে দে ফোয়াত্তুন, হাঁদের দে বাফ। আঁডি ন জানের দে ফোয়া ইবারে এনগরি অঁল ধরি ধরি আঁডানি শিকার দে বাফে। এই ফোন বড় অইয়েরে আতিয়ান দিয়েরে মারের দে বাফরে। হায়রে, তোর ডুঁয়া বেক্কুদিনে, তোর ইদিনে, তুই ওই জিয়া, হেন নলবান আছিল তো ডুঁয়া। ই হাবাই হাবাই বড় গরি কিন্তু তোর বাফে, এই বাফ ইবার সামনে এনগরি ডুঁয়া বিছি যার কিন্তু। ফোয়াত্তু অসুখ অইয়ে, বাফ চিকিৎসা গরের, টার্গেট কি? আঁর ফোয়া বাঁচক। বাফ যেত্তে বুড়ো অই গিয়ই, মা যেত্তে বুড়ো অই গিয়ই, ফোয়ায় আবার মা বাফর খেদমত গরের, ফোয়ার টার্গেট কি? ইয়ান বুঝা যাইবো দে হঁত্তে? ঘরত যদি হইজ্জা অয় বউর লাই, মা বাফর লাই তো বউর লাই যদি হইজ্জা অই যাগই, ইতে যেত্তে ঘরত আইস্যে, আইয়নর ফরে হঅর বাফ বউয়ে বিচার দের। আব্বায় আঁরে এন হইয়ে, আম্মায় এন হইয়ে, এন হইয়ে। তো ফোয়া কি হয়? বাদ দঅ না। বুড়া মানুষ, আর হদিন ন বাঁচিবো, মরি ন যারগই নে। যেতদিন আছে এতদিন এক্কা খেদমত টেদমত গরো না। আঁই ন গরিম নে? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুঝার দে সাহাবি ইবারে, হন্নরে, আঁর বাফে আঁরে 12 বছর ফাইল্যে, আঁই আঁর মা বাফরে 24 বছর ফাইল্যি, বদলা অই যাইবো নে। ইবারে বুঝার দে রসুলে ই হইয়ে রে ইয়া। হয়তো তোঁয়ার মা বাফে তোঁয়ারে যেত্তে লালন ফালন গরি গিয়ে, মা বাফর টার্গেট আছিল দে আঁর ফোয়া বাঁচি থক, বড় অক। তুঁই যে টাইমত বুড়া হালে তোঁয়ার মা বাফরে লালন ফালন গরর, তোঁয়ার নিয়ত অইয়ে দে মরি ন যারগই নে, বাঁচানি মরানির যে ব্যবধান, তুঁই তোঁয়ার মার খেদমত গরর দিন অদ্দো, তোঁয়ার মায় তোঁয়ার খেদমত গরগিল দিন, তোঁয়ার বাফর খেদমত তুঁই গরর দিন অদ্দো, তোঁয়ার বাফে তোঁয়ার খেদমত গরগিল দিনর মইধ্যে সেই ব্যবধান। সুতরাং 12 বছরর জাগাত 24 বছর ন, 24,000 বছরও যদি তুঁই বাঁচিলে, 24,000 বছরও যদি মা বাফর খেদমত গইল্যে, একদিনর মুহাব্বতর হক ফোয়ায় আদায় গরি ন ফারে। আরেক হাদিসর মইধ্যে আছে দে, এক সাহাবি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হঅর, "হুজুর, আঁই আল্লার ঘর তোয়াফ গরগি দে আঁর মারে হাঁদত গরি লই। আঁর মারে হাঁদত লই আঁই আল্লার ঘর তোয়াফ গরগি। هل أديت حقها؟ আঁই আঁর মার হক আদায় গরি দিত ফাইজ্জি নে?" فقال النبي صلى الله عليه وسلم: لا. রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে প্রতি উত্তরে হঅর দে, একবার ন, তুঁই যদি 70 বারও যদি তোঁয়ার মারে হাঁদত গরি লইয়েরে হজ গরাইয়ো দে অয়, আল্লার ঘরত ঘুরাইয়ো দে অয়, একদিনর হক, মার একদিনর হক হনোদিন ফোয়ায় আদায় গরিত ফাইত্তো ন। একদিনর হক আদায় গরিত ফাইত্তো ন। এতল্লা যারার ঘরর মইধ্যে মা বাফ আছে, ইন এইদে জানন না। নীলের উগ্গা মাওলানা হুসাইন আহমদ সাব আছিল, মারা গিয়ে। ইবা উগ্গা মেসাল দিয়ে দে, অর্থাৎ মা বাফ অইয়ে দে জান, বউ অইয়ে দে লুঙ্গি। না হুজুর? হয়তো উগ্গা মানুষ সাগরর মইধ্যে ডুবি যারগই। এহন ইবা যদি লুঙ্গি ধইত্তো চাইলে জান যারগই, জান বাঁচাইতো চাইলে লুঙ্গি ছাড়ি দিয়া ফরে। কেন গরিবো? কি গরিবো? ও, ইয়ান কঠিন হতা অইয়ে রে বাবা। উগ্গা মানুষ ফানিত ডুবি যারগই। এডে ঘুইট্টে এক্কান লুঙ্গি বাজি গিয়ে। এহন লুঙ্গি ইয়ান সুরাইয়েরে লইতো চাইলে জান যাইবো, এত নিয়াই ন থাইবো। লুঙ্গি বাঁচাইতো গেলে জান যারগই, হ্যাঁ, জান বাঁচাইয়েরে উডি যাইতো মনে অইলে লুঙ্গি ছাড়ি দিয়া ফরে। ইবা বুদ্ধিমান অইলে কেন গরিবো? লুঙ্গি ছাড়ি দিবো, অসুবিধা কি? ফুট টুট দিয়ে উডি আইলে দুয়ারত লুঙ্গির অভাব অইতো না। কিন্তু জান যদি একবার যাগই, হয়তো মা বাফ অইয়ে দে জান। চাইয়ো, বউর হতা ধরি মা বাফরে হষ্ট দিবা। মা বাফে যদি দিলত্তুন বদদোয়া দি ফেলাইয়ে দে অয়, তোর দুনিয়াও শেষ অই গিয়ে, আখেরাতও শেষ অই গিয়ে। বউ, হয়তো বউ যাইবো, হয়তো যোগ্য অইয়ে না ওটা। দুনিয়াত বউর অভাব অইয়ে দে। বউ কিন্তু লুঙ্গি এভেলেবেল আছে মার্কেটত, কিন্তু মা বাফ অইয়ে দে জানর মতো, এভেলেবেল নাই। একবার যদি চোখ হাড়ি ফেলাইয়ে দে অয়, এই মা বাফ জিন্দেগিত আর ফাইতা না। এতল্লাই যারার ঘরর মইধ্যে মা বাফ আছে, খবরদার, অবহেলা ন গরিবেন, মা বাফর হক আদায় গরিবেন, মা বাফর ইজ্জত গরিবেন। এক নম্বর মা বাফর হক অইয়ে দে মারে ইজ্জত গরিবেন, বাফরে ইজ্জত গরিবেন। অনে শিল্পপতি বলি, কোটিপতি বলি, অনে পিএইচডি ডিগ্রিধারী ডক্টর বলি, বিসিএস ক্যাডার, অনর বাফ অইয়ে দে সাধারণ একজন চাষি। তা অনর ফুঁয়ার গিয়ে আর কি অল, পার্টনার অল বেগ্গুন আইস্যে বেড়াইতে। অহন অনত্তুন শরম লাগেদ্দে ইবারে বাফ পরিচয় দিতে। মানে উগ্গা কৃষকর ফুয়া কেনে বিসিএস ক্যাডার অইল? এতল্লাই ইংরেজির মইধ্যে বাফরে চাকর বানাই দিয়ে। ফুয়ার গিয়ে অলে ফুছার লদ্দে, "দোস্ত, তুঁই আইস্যো তো এক বুড়া ইবা তোঁয়ার ফোঁয়ারে ফোঁয়ারে দেহা যাদ্দে ব্যাগ ট্যাগ লর, নিচে আসি লর, গাড়িত বাড়াই দের। ইবা হন? এই তো বাজি গিয়ে, বাপ হইলে শরম লারবো। ইতে হদ্দে, "This is my servant." ইয়ান শিক্ষিত বউত হষ্ট গরি। দুনিয়ার মৌলবী এগুন, মিজানুর রহমান আজহারি তো ওবায়দুল্লাহ হামজা নঅ। ইতারা অনর্গল ফারে না, আঁরা ফারি না। ইয়ান শিক্ষিত বউত হষ্ট গরি। "This is my servant." Servant মানে চাকর এরি। ফুয়ায় ইংরেজির মইধ্যে বাফরে কি বানাই দিয়ে দিবো? চাকর বানাই দিয়ে। বাফে কিন্তু সারভেন্টর অর্থ ন জানে, কিন্তু শব্দ ইবা শিক্কে। হদ্দে আঁর ফুয়ায় আঁরে ইংরেজির মইধ্যে কি ইজ্জত গরি, আঁত্তু চা ফরিবো। তারফর দিন ফুয়া যেঁত্তে গেইয়ে, ইস্কুলত গেইয়ে, মাস্টরর হাঁছে। "ও মাস্টর সাব, উগ্গুয়া শব্দর মানি হঅ।" "কি শব্দ?" হঅ, "সারভেন্ট।" "তুঁই বুড়া হইলে তোঁয়াত্তু শব্দ ইবার মানি কিল্লা লাগে?" হদ্দে, "এনে হঅ না, ইবার মানি কি?" হদ্দে, "ইবার মানি তো চাকর।" বাফর চোগদি ফানি বাইর অইয়ে। ও ফুত, ভিডে আছিল দে ইয়ানর জাগা অদ্দো বেচিয়েরে তরে গ্রাজুয়েট বানাইয়ে দে, তরে পিএইচডি ডিগ্রিধারী বানাইয়ে দে, বিসিএস ক্যাডার বানাইয়ে দে, আঁর রক্তর ফইসা দিয়েরে তরে ফন্না ফরাইয়ে দে। তুই আজিয়া এত বড় শিক্ষিত অইয়স যে, তুই আজিয়া তর ফোঁয়ার সামনে ইংরেজির মইধ্যে আঁরে চাকর বানাই দিলি দে। দিলত হষ্ট আগিয়ে। একবার যদি বাফর দিলত হষ্ট আগিয়ে অই যায়, বদদোয়া মুখে দিয়া ন ফরে তো। তরুয়ারা হাইয়া ঠারাল ফরক, মুখে হোয়া ন ফরে। দিলত যদি একবার আঘাত আগিয়ে অই যায়, অনে যদি মাফ ন চঅন দে অয়, রসুলে নিজে হঅদ্দে, সাল্লাল্লাহু আলাইহি সাল্লাম, রসুলে হঅদ্দে, খবরদার, যারা মারে অদ্দে বাফরে হষ্ট দিয়ো, শবে বরাত, শবে কদরর মইধ্যে আইয়েরে এডে হান্নাহাটি ন গরিগিয়ো। কি ন গরিগিয়ো? হান্নাহাটি ন গরিগিয়ো। এই রাইত বরকতময় রাইতত ফইয্যন্ত যারা মা বাফরে হষ্ট দে, ইতারার দোয়া আল্লাহ কবুল ন গরিবো। তাইলে মা বাফর লাই ভালো আচরণ গরিবা, মা বাফর লাই তুইতাই ব্যবহার ন গরিবা, ধমক ন দিবা। এমনকি মা বাফর লাই হতা হইবার সমতি খুব নরম ভাষায়, ভদ্র ভাষায়, সহজ ভাষায় মা বাফর লাই হতা হইবা। যোগাযোগ রাখিবা, টেলিফোন হোক, এহন তো যোগাযোগ গরন না ইজি, এব্বে সহজ। অনে তাহন শহরত, বাড়িত আইন ন ফারন ব্যস্ততার কারণে, ইয়ান উজর খাহি গরিবা। মাসে একবার দুইবার আইয়েরে চাই যাইবেন। মাইনষে ফুছার লইলে, "ওরে কিয়ল্লা আইস্যস তুই, বউ ফোয়া লইয়েরে শহরত থাহস ফানলার?" "কেন বউ ফোয়া লই শহরত থাহিয়েরে? এডে আঁর মা বাফ নাই নে?" "আঁই আঁর মারে অদ্দে বাফরে চাইতে আইস্যি।" এভাবে মা বাফরে মাঝে মাঝে চাইতে আইবেন, খবর লইবেন। আবার যে অনত্তুন অসুখ লার না হনো, ডাক্তার দেহা ফরিবো নি, ফুছার লইবেন। ইয়ার দেশত গরে কি, যেঁত্তে বাফরে ডাক্তার দেহা ফরে, এঁত্তে 1 টিঁয়ার অষুধও কিনি ন দে। ওই মরি যাইবার 10 মিনিট 1 ঘন্টা আগদি গরি অ্যাম্বুলেন্সত গরি এডে আইসিইউত গলাগি। এডে আইসিইউর মধ্যে, আইসিইউ হয় দে না? নাকি আইইউসি? আঁত্তু সন্দেহ অই যাগই দে। আইসিইউ না? আইসিইউত ঢুকাগই। তে এডে গরে কি? ডাক্তার নামর কিছু হসাই। আঁরার দেশর মধ্যে হদিন জিনিস সংস্কারর মধ্যে এক্কান অইয়ে দে হাসপাতাল। কি? হাসপাতাল। ইন এহন ব্যবসায় পরিণত অইয়ে। উগ্গুয়া মানুষ মারা গেইয়ে, কারেন্টর শক দিয়েরে আইসিইউর ভিতরে ইতারা দেহার দিবা জিয়াতা আছে। এক রাইতে 40,000 টিঁয়া হামাইবার লাই উগ্গুয়া মৃত ব্যক্তিরে কারেন্টর শক দে এই ডাক্তার নামর হসাই অল। উগ্গুয়া মরা মাইনষরে কারেন্টর শক দে। ইন তদন্ত গরি উগ্গুয়ারে যদি এরাইল্যা রাস্তার হান্ডার মধ্যে ফিচ্ছা আত মুরাই বাঁধিয়েরে যদি উগ্গুয়ারে যদি গণধোলাই দিলে আর বেগ্গুন ঠিক অই ন যাগই? খতিবে আজম মাওলানা সিদ্দিক আহমদ সাব রহমতুল্লাহ আলাইহি পাকিস্তান আমলত যেঁত্তে ভোটত থিয়াইয়ে, তে সাংবাদিকে প্রশ্ন গরের, "হুজুর, মানে কিভাবে রাষ্ট্র পরিচালনা গরিবা?" হদ্দে, "ইসলাম অনুযায়ী, কোরআন হাদিস অনুযায়ী।" তো হদ্দে, "কোরআন হাদিসর মধ্যে তো আইন আছে দে, চুরি গইল্লে আত হাডি ফেলো।" হদ্দে, "তো আঁরার দেশর মধ্যে চুরি গইল্লে যদি আত হাডি ফেলা ফরে দে অয়, ইয়ান বাংলাদেশ ন অইবো, পঙ্গু দেশ অই যাইবো। কি এডে 100-র মধ্যে 99 জন চুর। তে তুই মাইনষর আত হাডিলে?" তো খতিবে আজম রহমতুল্লাহ আলাইহি জোয়াব দিয়ে দে, হদ্দে, "আত এদুনর হাডা ন ফরিবো। চিটাঙত উগ্গুয়ার গিন হাডিয়েরে নতুন ব্রিজর মধ্যে লটকাই দিলে, ঢাহাত উগ্গা হাডিয়েরে চিটাং রোডর ইয়ত কুমিল্লার শেষ প্রান্তে লটকাই দিলে, অত গুরা বাংলাদেশ উজু অই যাইবো, 2 দিনও ন লাগে। বেগ্গুন, হাওয়া বেগ্গুন মারা ন ফরে, উগ্গা মারি লটকাই দিলে অই যাইবো। ইয়ো চুর বেগ্গুনরে আত হাডা ন ফরিবো। উগ্গা যিবা আগদি ধরা হাইয়ে ইবা যেঁত্তে আত হাডিয়েরে, আত ইয়ান যেঁত্তে এনগরি নতুন ব্রিজর ইন্দি লটকাই দিবো। মানুষ শহরত যাইবো, ইক্কে যাইবো। ওরে ইয়ো আত এক্কান দিয়ো। অত চুরর ধরা হাইয়ে আত হাডি দিয়ে। ওমর আঁই তো আজিয়া খিয়াল গরি গেলাম, তো গুনা গরি কি, ও বাজি ধরা হাইলে আত হাডি ফেলাইবো। অটোমেটিক ঠিক অই যাইবো। বাদ বেগ্গুন টিবা ফরে না, উগ্গা টিবিলে অই যায়গই। চুর বেগ্গুনর আত হাডা ফরিবো না, উগ্গা হাডিলে অই যাইবো। এতল্লাই বউত মানুষ আছে দে কুটি কুটি টিঁয়ার মালিক, কিন্তু ঘরর মইধ্যে মা বাপ আছে দে অসুস্থ, নির্দিষ্ট ঠিক টাইমর মইধ্যে ইতারার চিকিৎসার ওষুধ দারুর হনো প্রকারর হবর ন লয়, ওই মারা যাইবার একদিন আগদি গরিয়েরে শহরত লই যাই, আইসিইউর ভিতরে ঢুকাই, এবার পোস্ট দে, আমার আব্বু আইসিইউর ভিতরে আছে, ডেইলি 40,000 টাকা করে বিল আসতেছে, কোনো অসুবিধা নেই, 40 লাখ টাকা হলেও বাপের জন্য করতে রাজি, একা ঘরর বান্ধব। 40 টিঁয়া হরচ গরি ওষুধ হাবা ফরিবো দে, এত্তে হাবাইলে তোত্তু 40,000 টিঁয়া হরচ গরা ন ফইত্তো। তো গরে কি, যে টাইমত প্রয়োজন, এ টাইমত ন গরে, বিনা প্রয়োজনে গরে। ফুরা জিন্দেগি ভর গেরামর মইধ্যে আছে দে, 1 কেজি মুসাম্বি কিনিয়েরে ন হাবায়। ও মারা যাইবার আগদি গরি চামিচ দি দি গালত দি নেলাই দে এত্তে। ফুয়ারে হদ্দে তুইও দে, ঝিয়রে হদ্দে তুইও দে, ইতেও দে, বউও দে, ইবাত্তু বিরক্ত অই গিয়ে। কিরে, মুসাম্বি হ কেজি আইন্যোস? 15 কেজি। হঁত্তে? হালিয়া। এই আজিয়াত্তুন 5 বছর, 6 বছর ফইয্যন্ত তোর মা বাপ এডে আছিল দে, ইয়া হ কেজি ফাটাইয়স? মনত ন আছে। তে এক্কুবারে হাবাইয়েরে বেহেশতত যর গই দে, ইন্দি যাবি দে, ইন্দি যাবি দে। বেহেশতত ইন্দি যাবি দে, ইন্দি যাবি দে। এন ন গরিবা। যে টাইমত বাফত্তুন যিয়ান প্রয়োজন অর, হবর লইবা। অ বাজি, আঁই শহরত্তুন আইয়ির, অনত্তু কি হাইতে মনে হয়? অনত্তু হনো অশান্তি লাগের নে? আঁই ডাক্তরর নম্বর লইর, আইয়ন। এভাবে গরি মা বাফ থাহিতে কদর গরো। যদি আতিক্কা চোখ হাডি ফেলাই, অনে কুটি টিঁয়ার মালিক অইয়েরে আর ফায়দা কি? অনর বাফ যদি এরে চিকিৎসার অভাবে যদি দুনিয়াত্তুন হষ্ট ফাইয়েরে গেইয়ে দে অয়, এই হষ্টর ভাগিদার অনে কিয়ামত ফইয্যন্ত, মউত ফইয্যন্ত অনর দিলত ফুডি থাইবো, তখন আর মাফ গরিত ফারিবা? এতল্লা মা বাফর লাই ভালা আচরণ গরন, ইয়ান অইলদে ইসলামর, কোরআনর, হাদিসর, আল্লার হকর ফরফর, ইয়ান অইলদে আল্লার নির্দেশ। মা বাফর হক আদায় গরন, ইয়ান অইলদে আল্লার হকর ফরফর। আল্লাহ আঁরা বেগ্গুনরে মা বাফর হক আদায় গরিবার তৌফিক দান গরুক, বেগ্গুনে হন আমিন। বেশি আনন্দত ফরিয়েরে খবরদার, ইমান আমল ইন ভুলি ন যাইয়ন গই। বেশি উল্লাস গইত্তো যাই, আনন্দ মিছিল গইত্তো যাই, মসইদর ইমামর কেরাত তো বন্ধ গরি দিতো। খবরদার, অনে মজলুম আছিলেন, আমলর আল্লায় বিচার গরি গিয়ে, সামনে আল্লায় সামনে আরো বিচার গরিবো, আইন অনর হাতত তুলি ন লইবেন, অনে নিজে জালেম ন বইল্যন। খুব সতর্কতার সহিত চলাফিরা গরিবেন এবং দোয়া গরিবেন দে, আল্লাহ, আঁরা হনো নোবেল জয়ীর উঅর ভরসা গর্গি দে নয়, সেনা প্রধানর উঅর ভরসা গর্গি দে নয়, প্রশাসনর উঅর ভরসা গর্গি দে নয়। ও আল্লাহ, আঁরার ভরসা অনর উঅর, আঁরা শুধু এদ্দুর চাইদ্দে, মৃত্যু ফইয্যন্ত অনর হুকুমান নবীর তরিকায় স্বাধীনভাবে আঁরা আদায় গরিয়েরে দেশত্তুন দুনিয়াত্তুন যাইবার লাই। আঁরারে এদ্দুর দিলে আঁরাত্তু আর কিছু ন। এভাবে গরি আল্লার হাঁছে দোয়া গরা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। বিশেষ গরি যে সমস্ত শুধু আগস্ট মাসত, জুলাই মাসত ন, ইয়ার আগে 5শে মে অইতে ধরিয়েরে, 2012 অইতে ধরিয়েরে, যেদুক্কুন মুসলমান অল অন্যায়ভাবে, নিরীহ মুসলমান অলরে অন্যায়ভাবে হত্যা গরি শাহাদত বরণ গরাইয়ে, শহীদ অই গিয়ই, আল্লাহ সমস্ত শহীদ অলরে শাহাদতর মর্তবা দান গরুক, আমিন। আল্লাহ বেগ্গুনর জিন্দেগির সমস্ত ভুল ভ্রান্তি ক্ষমা গরি দোক। বর্তমান যে তরুণ প্রজন্ম সজাগ অইয়্যে, আল্লাহ তারার মাধ্যমে এই দেশর উঅর উগ্গা ইসলামী বিপ্লব ঘটাইত্তারে ফান, আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। বেগ্গুনে দোয়া গরন। এই আঁর ভাই জনাব মঈনুদ্দিন চৌধুরী প্রবাসী, তেঁই অসুস্থ, দোয়া চাই, আল্লাহ যেন শেফায়ে কুল্লি আজেলা নসিব গরে, দোয়া গরিবেন। তেঁর পরিবার পরিজন যারা কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে ফান, দোয়া গরিবেন। আঁরার আজিয়ার মাহফিলর সম্মানিত সভাপতি হযরত মাওলানা নুরুল কাদের সাহেব দামাত বারাকাতুহুম হযরতে দোয়া গরিবো ইনশাআল্লাহ। হযরতর, হুজুর কি হন অনরা, হুজুরে দোয়া গইল্লে ভালা ন অইবো? হুজুরে দোয়া। اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। অনর ঘরত বইয়েরে আঁরা কিছু গুনাগার গোলাম অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মইধ্যে শায়িত আছে। আয় আল্লাহ, যারার মা বাপ কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারার মা বাপ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, বিশেষ গরি রিদওয়ানুল কবিরর মা বাপ অসুস্থ, শেফার লাই দোয়া চাই। আয় আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। যেই মসজিদত বইয়েরে আঁরা আজিয়া কোরআন হাদিসর হতা হইলাম, আয় আল্লাহ, এই মসজিদ সংস্কার গরনর ফিছে যে সমস্ত মানুষ অলর মেহনত আছে, আয় আল্লাহ, প্রতিষ্ঠা লগ্ন অইতে যারা খেদমত গরি কবরর বাসিন্দা অই গিয়ে, প্রত্যেকর কবররে জন্নতর বাগান বানাই দেন আল্লাহ। এহন বর্তমান যারা খেদমত গরের, তারার খেদমতরে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, কর্জদার অলরে কর্জ পরিশোধ গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, উপযুক্ত ছেলে মাইয়ারে সুন্নত তরিকায় বিবাহ শাদির ব্যবস্থা ফরমান আল্লাহ। আয় আল্লাহ, এন্তেকালর আগে আগে সোনার মদিনার জিয়ারত নসিব ফরমাইয়েন আল্লাহ। হারামাইন শরীফাইন জিয়ারত নসিব ফরমাইয়েন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেক মানুষ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আঁরার উস্তাদ অল যারা এন্তেকাল অইয়ে, রফে দরজাত ফরমাও, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। বিশেষ গরি যার বাড়ির পক্ষত্তুন আজিয়ার এই মাহফিলর আয়োজন অইয়ে, আল্লাহ, ওই বাড়ির যেতুক্কুন সদস্য অল আছে, আসমানি জমিনি বালা মুসিবতত্তুন হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, তারার মা বাপ যারা কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমান আল্লাহ। আয় আল্লাহ, আঁরার দেশর উঅর শান্তি রহমত নাজিল ফরমান আল্লাহ। ভিনদেশি চক্রান্তত্তুন আঁরার দেশরে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, মুসলমান অলরে স্বাধীনভাবে ইসলাম পালন গরিবার তৌফিক দান ফরমান আল্লাহ। ইয়া আল্লাহ, বেঈমান অলর নির্যাতনত্তুন বিশ্বর সমস্ত মুসলমান অলরে হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম আঁরা বেগ্গুনরে খাতামা বিল ইমানর দৌলত নসিব গরিগন আল্লাহ। আয় আল্লাহ, মৃত্যুর সময় কলমা নসিব গরিগন আল্লাহ। মৃত্যুর সময় কলমা নসিব গরিগন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম, শয়তানি ওয়াসওয়াসা, শয়তানি কুমন্ত্রণাত্তুন আঁরা বেগ্গুনরে হেফাজত গরি, উগ্গুয়া মুচকি হাসি দি, কলমা ফরি ফরি দুনিয়াত্তুন যাইবাল্লাই তৌফিক দান গরিয়ন আল্লাহ। ربنا يا ربنا يا ربنا آتنا مقصودنا مطلوبنا। ربنا يا ربنا يا ربنا کر لے تو مقبول میری یہ دعا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند سكرات الموت شهادة أن لا إله إلا الله محمد رسول الله. السلام عليكم.